ปรากฏครับพี่น้อง ตลาดสดเทศบาลตำบลนาแก อำเภอนาแก จังหวัดนครพนมพี่น้องครับ สุดยอดอาหารแซ่บพี่น้อง มาเด้อครับพี่น้อง ตลาดสดเทศบาลตำบลนาแก อำเภอนาแก จังหวัดนครพนมครับ วันนี้มาหาแนวกินแลงครับพี่น้องครับ ของป่าของแซ่บหลายครับพี่น้อง บ่าย 3 โมงกำลังดีครับ ของขายมันหลายครับพี่น้อง อันนี้ปลาไหลครับ ปลาไหล เอี่ยน ตัวบักใหญ่ครับพี่น้องครับ มีอยู่สามถุงครับ มาขายไก่ครับ ไก่ ไก่ดำครับ อันนี้ไก่ดูกดำเนาะครับเนาะ ไก่ดูกดำ อันนี้จะเป็นร้านขายเห็ดครับพี่น้อง เห็ดบดครับ แล้วก็มีผักหวานป่าครับร้านนี้ครับ สวัสดียามแลงสุขุสุขครับ ตอนนี้ครับผมแม่โขงออนทัวร์อยู่ที่ตลาดแลง อำเภอนาแก จังหวัดนครพนมครับ ของป่าของแซ่บจากเทือกเขาภูพานน้อย ตลาดนี้พี่น้องครับ บ่าย 3 โมงนี่กำลังดี ของขายมันหลายพี่น้องเอ้ย เดี๋ยวมื้อนี้มาหาเมนูเด็ดๆ ไปเฮ็ดกินแก้หนาวที่บ้านครับพี่น้องครับ เดี๋ยวเฮาย่างเลาะชมบรรยากาศแล้วก็หาซื้อกับข้าวเมนูแซ่บๆ ไปเฮ็ดกินที่บ้านริมทุ่งนาของผมบ่าวภูแม่โขงออนทัวร์กันเนาะครับ ของขายบ่ค่อยหลายพี่น้องเอ้ย เห็ดบด เห็ดบด โอ้ ราคาหน่อไม้ครับพี่น้อง โอ้ สวัสดีครับ มารอบนี้ขายเห็ดเนาะครับ รอบนี้เนาะ โอ้ บาดนี่ เลย เอาก็มาไปอยู่ทางไหน ไปแต่เมืองนครพู้นแหละเนาะ แม่นแล้วครับ แม่นแล้วครับผม หอยเดือครับ หอยเดือ ความไปหมดแล้ว หอยเดือ แล้วก็มีพวกผักหวานป่าครับ แม่ค้าผักหวานป่าขายยังไงครับ จานละ 50 50 บาท ผมจานหนึ่งครับแม่ค้า นี่เดี๋ยวนะครับ อาหารแซ่บเมนูแรกครับพี่น้อง ผักหวานป่าครับ ของแซ่บ อันนี้เห็ดบดเนาะครับเนาะ เห็ดบด จ้ะ เห็ดดอย เห็ดบดขอนนั่นน่ะเด้อ เห็ดขอนเนาะครับเนาะ จ้ะ อันนั้นเอาไปซุปตัวนั้นน่ะ ครับ อันนี้ 20 บาท อันนี้นะครับ มาผู้เดียวครับ จ้ะ แล้ว 50 ลูก เห็ดบดเป็นลูกก็มีจ้ะ อันตรายครับพี่น้องครับ ยังครับ ยังครับ ผักหวานป่าพี่น้องเอ้ย อันนี้เป็นยังครับแม่ค้าครับอันนี้ มันแซงค่ะ มันแซงเนาะ อันนี้พี่น้อง จ้า 20 บาทครับ 20 บาท มะขามเชื่อม 50 ค่ะ เชื่อม 50 บาทครับ หอยเลื่อย 150 อันนี้หอยเดือเนาะครับเนาะ จ้า หอยเดือถุงละ 150 บาทครับ ถุงละโล ถุงละโลนะ โอ้ ครับพี่น้องครับ เจอแนวแซ่บแล้วครับ ร้านนี้ครับพี่น้อง จะมีปลาลดถุงละ 100 บาทเลยก็มีนะครับพี่น้อง ผักกระเดาครับ อันนี้จักบาทครับแม่ค้าครับ 20 ค่ะ 20 บาท เอาถุงหนึ่งครับแม่ค้า ผักกระเดาแบบกำลังงามพี่น้องเอ้ย กำลังเป็นตาแซ่บเนาะครับเนาะ ขมบ่ครับ ขมแซ่บจ้ะ ขมแซ่บเนาะครับเนาะ จ้ะ ขมแซ่บ ได้สองเมนูแล้วครับ เป็นเมนูผักครับพี่น้อง นี่เป็นร้านขายหอยครับพี่น้อง หอย อันนี้เครื่องซ้อนนะครับเนาะ จ้ะ ตัวเหนี่ยวแมงระงำครับพี่น้อง นี่ครับ ตัวเหนี่ยวแมงระงำ หมกหน่อไม้ครับ หมกหน่อไม้ วันนี้ของกินในตลาดบ่ค่อยหลายครับ สงสัยแม่ค้าเพิ่นพากันไปเกี่ยวข้าวครับ มื้อนี้นะ ร้านขายปลาครับพี่น้อง น่าจะเป็นปลาจากน้ำก่ำพี่น้องอันนี้ จ้ะ เป็นปลาน้ำก่ำ ปลาเล็กปลาน้อย ครับ ก็สั่งลูกแล้วว่าอยู่ได้บ่ อันนี้ปลาหยังครับอันนี้ อันนี้ปลาขาวน้อยจ้ะ อันนี้หมดจักบาทครับ กองหนึ่งนะ 20 บาท เอากองหนึ่งครับ อันนี้เขาเรียกว่าปลาหยังครับอันนี้ อันนี้ปลาขาวไปหมก ค่ะ ไปหมกนะครับเนาะ เอากองหนึ่งครับ วันนี้กินหมกปลาพี่น้องครับ ปลาขาวปลาซิวครับ หมกละ 20 บาท ขายถูกกันไหมคะเนาะ จ้ะ ปลาสดๆ เพิ่งมา ครับ อันนี้ปลาสะดุ้งวะครับ ปลาหยังอันนี้ อันนี้ปลาเพิ่นไปหว่านแหจ้ะ หว่านแหเนาะ จ้ะ อันนี้ปลาอะไรลูก อันนี้ก็ปลาน้ำก่ำจ้ะ ปลาน้ำก่ำ ปลาเก็ด ปลาสะกาง ปลาขาว ปลาใจกลาง ปลาสะกางครับ ปลาสะกาง ปลาเวียนไพรของเล ปลาเวียนไพรก็มีพี่น้องนี่ครับ ปลาจากน้ำก่ำเนาะครับเนาะ จากน้ำก่ำจ้ะ ปลายอน ปลายอนครับ ปลายอน ปลานาง ปลาหลอด ปลาตอง ปลาสลิดสวย ๆ ครับ ปลาตองใหญ่ อันนี้ใส่ปลาหยังครับอันนี้ ใส่ปลาเผาะครับ ปลาบึก ใส่ปลาบึก ปลาเผาะเนาะครับเนาะ ขายถุงยังไงครับ มันพ่อค้า 20 บาทครับ เอาถุงหนึ่งครับ มีไข่ด้วยนะครับ ครับ เอาถุงหนึ่งครับ ครับ อันนี้จะเป็นร้านขายปลาครับ อยู่ในตลาดสดอำเภอนาแกครับ มีปลาดอกแก้ว ครับ หรือว่าปลาขึ้นชื่อขึ้นชื่อหน่อย ครับ ปลานาง ปลาหลอด ครับ นี่ปลาตองนี่ โอ้ พี่น้องครับ ปลาตองใหญ่ครับพี่น้องครับ แท้เลยครับ ปลาตองใหญ่ครับ ที่ตลาดอำเภอนาแกครับพี่น้อง นี่ครับ เฮ้ย มาเอา เอาเท่าไหร่ ยอดเลยพี่น้องเอ้ย เอาเท่าไหร่ เอาเนี่ย 300 นี่ โอ้ พี่น้องครับ เจอร้านนี้เลยครับพี่น้อง ร้านขายปลากดครับ อันนี้โลเท่าไหร่แม่ค้าครับ โลละ 160 ค่ะ โลละ 160 พี่น้อง สดๆ เลยค่ะ สดๆ เลย อ่ะ ผมโลนึงครับแม่ค้าครับ เอาปลากดนี่แหละครับ ปลากดเหรอคะ ครับ เอาโลนึงครับแม่ค้าครับ เอาไปแกงน้องเอ แกงใส่หน่อไม้ส้มครับ สุดยอดเลยครับ ตัวใหญ่ๆ บ่ไอ้ เอาตัวที่มันแซ่บที่สุดเลยก็ได้ครับ นี่แหละครับ นี่แหละ ราคาเดียวกันเด้อนี่ ครับ ปลากดปลายอน โลละ 160 บาทเนาะแม่ค้าเนาะ จ้ะ จ้ะ อันนี้ปลาจากไสครับ น้ำโขง น้ำโขง ปลาน้ำโขงเนาะ 160 บาทพี่น้อง ใช่ เถิกแล้วมื้อนี้นะ ครับ ปลากดนี่หลายๆ พี่น้องเอ้ย 160 บาทนะ ไม่จะเอาหมดเลย ครับ ของนาแกถืกเบิด แต่ของนาแก ครับ นะจ้ะ อาหารของนาแกครับ นาแกนะคะ ถืกทุกอย่างเลยค่ะ มาตามหาเมนูเด็ดครับ นี่ครับ ร้านนี้แหละครับ เอาอย่างน้อ อันนี้ร้านเดียวกันไหมครับนี่ 10 บาทค่ะ 10 บาท เอาอันนี้อันหนึ่งครับ แล้วก็ได้อยู่นะครับ นอนด้วยกันเนาะ ครับ โอเคครับ หน่อไม้ส้มพี่น้องเอ้ย หน่อไม้ส้ม หน่อไม้ส้มได้เลยครับพี่น้อง สุดยอดอาหารแซ่บ 30 บาทเนาะครับ ค่ะ หน่อไม้สดครับ ช่วงนี้หน่อไม้ก็เริ่มหากินยากกันเด้อครับ ก็มี ต้มก็มี ครับ หน่อไม้จะมีหมากถั่วครับพี่น้อง ถั่วสามมัด 50 บาทครับ ร้านนี้ครับ มีผักขมครับพี่น้อง มัดละ 5 บาทครับ ร้านนี้นะนี่ ผลไม้ครับ หมากกล้วย หมากฮุ่งสุก หมากกอก ร้านนี้ครับ ก็มีพวกร้านขายเห็ดครับพี่น้อง เห็ดนางฟ้า เห็ดบด เห็ดขอน แล้วก็มีผักหวานป่าครับพี่น้อง ร้านนี้นะนี่ เมนูนี้ครับพี่น้อง แซ่บแน่นอนครับ ปลาแดกศรีสงครามพี่น้องเอ้ย ที่มันเป๊ะครับ เอาไปก่อนนะ มาเด้อครับพี่น้อง มากินด้วยกันครับ อาหารแซ่บมื้อนี้ครับ แกงปลากดใส่หน่อไม้ส้มครับ ปิดท้ายด้วยผักอีตู่ครับพี่น้อง ใส่ไปแล้วครับ เดี๋ยวใส่อีสานบ้านเฮาครับ พี่น้อง สุดยอด สุดยอดครับ มาแล้วครับ สุดยอดอาหารแซ่บวันนี้ครับพี่น้อง ปลากดมันขนาดเนาะครับ มันเต็มหม้อเลยครับพี่น้อง ที่ไปเลาะตลาดแลงอำเภอนาแก นครพนมมาพี่น้องเอ้ย แล้วก็มาเฮ็ดกับข้าวกินแลงครับพี่น้อง อาหารนี่เนาะแซ่บเลยครับพี่น้องนี่ นี่ครับ มาแล้วครับ แกงปลากดใส่หน่อไม้ส้มครับ หมกปลาขาวครับ ปลาขาวใส่ผักสะแงงครับพี่น้องครับ อาหารแซ่บพี่น้องเอ้ย มาเด้อครับ มากินด้วยกันครับ นี่แล้วก็เกี่ยวข้าวใหม่เลยนี่ ข้าวใหม่เกี่ยวหากันแล้วอยู่หลังทุ่งนาเลยครับ มื้อนี้กินข้าวผู้เดียวได้มื้อนี้นะ นี่ ข้าวใหม่ครับ ข้าวใหม่ปลามันครับ มาเด้อพี่น้อง มากินด้วยกันครับ สุดยอดอาหารแซ่บมื้อนี้ครับ รสชาติออกส้มๆ มันๆ ครับพี่น้อง ส้มหน่อไม้ดอง มันปลากดครับ นี้จะเป็นปลามาจากห้วยน้ำก่ำครับ แซ่บๆ มันๆ แซ่บๆ ส้มๆ เผ็ดๆ เดี๋ยวคลิปหน้าผมจะพาไปเลาะเที่ยวตลาดนัดไทยลาว อำเภอธาตุพนม จังหวัดนครพนมพี่น้อง เพราะว่าช่วงนี้ครับ พ่อค้าแม่ค้าจากฝั่งลาวนี่ สามารถที่จะเอาอาหารสินค้ามาขายที่ฝั่งไทยได้เลยพี่น้องครับ ติดตามกันต่อไปด้วยครับ แม่โขงออนทัวร์ครับ พาเที่ยว หาแนวกินแนวแซ่บที่จังหวัดนครพนมครับพี่น้อง สำหรับคลิปนี้ก็ขอบคุณทุกคนที่เข้ามารับชมคลิป แล้วก็กดติดตามการเลาะเที่ยวหากินเมนูแซ่บๆ ไม่ว่าจะเป็นทางฝั่งลาวฝั่งไทยเนาะครับพี่น้อง เอาไว้พบกันคลิปหน้านะครับ สำหรับคลิปนี้สวัสดีครับ